10월 예산 황새공원에서 자연부화한 새끼 황새 자황이 연항이가 태어난 지 65일 만에 자연의 품으로 돌아갔습니다. 예상군에 따르면 오늘 오전 자황이보다 사흘 먼저 태어난 연황이가 둥지를 날아올라 황새공원 주변 습지에 첫 발을 내디뎠고 오후에는 자황이가 둥지를 떠나 자연의 품에 안겼습니다. 이 두 마리는 지난해 황새공원에서 국내 최초로 자연방사한 황새 8마리 가운데 수컷 만항이와 암컷 민항이가 45년 만에 자연부화한 새끼들입니다.